నమస్తే అండి. సో మనతోటి ఈరోజు కస్టమర్స్ వచ్చారు, ఈరోజు సైట్కి వచ్చారు. ఈరోజు ఒక ప్లాట్ బుక్ చేసుకున్నాం మన నేచర్ ఎంపైర్ రిసార్ట్స్లో. సో మనం ఎలా ఇచ్చాం సర్వీసు, మన ఫీడ్బ్యాక్ ఏంది, మన వెంచర్లో ఇన్వెస్ట్ చేయడానికి కారణం ఏంది, కొన్ని విషయాలు మనం సార్ వాళ్ళని అడిగి తెలుసుకుందాము. సార్ నమస్తే. సార్ నమస్తే మేడం. నమస్తే అన్నయ్య. సో మీరు ఎన్ని గజాలు తీసుకున్నారు సార్? 200. సో ప్లాట్ నెంబర్ సార్ 25 ప్లాట్ నెంబర్. సార్ వాళ్ళు 25 ప్లాట్ 202 స్క్వేర్ యార్డ్స్ తీసుకున్నారు. సార్ నా సర్వీస్ ఎలా ఉంది మీకు, అంటే మీరు ఇచ్చే సర్వీస్ కానీ ఎలా ఉన్నది? స్టార్టింగ్ నుంచి మొత్తం ఎక్స్ప్లెనేషన్ కానీ చూపించడం కానీ పేషెన్స్ కానీ అంతా బాగుంది. ఓకే. ఇంకా మా దగ్గర తీసుకోవాలని కారణం ఏంటి సార్? అంటే మా దగ్గర ఇన్వెస్ట్ చేయాలని ఆలోచన. ఇక్కడ మెయిన్ థింగ్ ఏంటంటే రిసార్ట్ ఫెసిలిటీ, మీరు ఇచ్చే ఎమ్యూనిటీస్, మళ్ళీ రెడ్ శాండల్ ఇవన్నీ అంటే లాంగ్ టర్మ్లో ఇది ఒక గుడ్ ఇన్వెస్ట్మెంట్. సో చాలామంది కస్టమర్స్ కొంచెం దూరం అని జనరల్గా అడుగుతుంటారు కదా, వాళ్ళకి మీరేం సమాధానం చెప్తారు? నేను గట్కేసర్లో స్టార్ట్ అయినా. ఓకే. గట్కేసర్ నుంచి ఇక్కడ రావడానికి నాకు 1 hour పట్టింది. ఓకే, అంటే జస్ట్ 1 hour. ఓకే. అంటే తీసుకోవచ్చు కదా సార్, మన దాంట్లో తీసుకోవచ్చు, హ్యాపీగా తీసుకోవచ్చు కదా? హ్యాపీగా తీసుకోవచ్చు. ఓకే సార్ కదండి. సో మీలో ఎవరికైనా ఇంకెవరికైనా ప్లాట్ కావాలంటే సార్ వాళ్ళ నెంబర్ అయినా, అంటే ఎవరైనా కస్టమర్స్ నమ్మకపోయినా కూడా ఒకసారి మీకు కాన్ఫరెన్స్ పెట్టి మాట్లాడిపిస్తాను సార్ వాళ్ళతో కూడా, మీరు మాట్లాడవచ్చు హ్యాపీగా. నో ప్రాబ్లం కదా సార్? నో ప్రాబ్లం. థ్యాంక్ యూ సో మచ్.